บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะ งวดวันที่ 22 ตุลา 68 เนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกันเนาะครับ มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ สำหรับผลมันออกมื้อนี้เนาะ ข้างบนเนาะ 418 ข้างล่างออก 94 94 เป็นไดพี่น้อง ปังกันเนาะ เพราะว่าให้เด่น 9 กับ 1 เนาะ ก็มาทั้งบนทั้งล่างแล้วเนาะพี่น้องเนาะ แต่ว่า 1 บ่มี 18 เนาะพี่น้องเนาะ มีแต่ในชุด 3 ตัวเนาะ 891 491 เนาะ เกือบแตก 3 ตัวเนาะพี่น้องเนาะ นี่ 491 ให้ 491 มันออก 418 เนาะพี่น้องเนาะ สำหรับเด่นนี่ก็เข้าทั้ง 2 ตัวเนาะครับเนาะ สำหรับลาวพัฒนาเฮา สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ ให้เด่น 9 กับ 1 เนาะ แต่ว่า 0 เป็นตัวรองเนาะ นี่เห็นบ่นี่ ที่บ่าวภูมิเขียนปากกาแดงไว้ให้นี่เนาะ นี่ปากกาแดงบ่เบิด บ่าวก็เบิดเลยเนาะพี่น้อง ก็บ่มีไผสนับสนุนบ่าวเนาะเนี่ย เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 24 เด้อพี่น้องเด้อ บัดนี้ 24 เนาะ ตามกันต่อเนาะ งวดวันที่ 24 ตุลาเด้อพี่น้องเด้อ นี่ 68 เนาะ สำหรับเด่น 3 ตัวคือเก่าเนาะพี่น้องเนาะ เด่น 3 ตัวมา 1 ตัวเนาะครับเนาะ สิมี FC ใจดีเลี้ยงกาแฟบ่าวตอนเช้าบ่เนาะพี่น้อง สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ นี่ปากกาแดงจนเบิด ขีดจนบ่ออกแล้วพี่น้องเอ้ย บ่มีเนาะ แต่ว่าก็อยากลงแนวทางให้พี่น้องเนาะพี่น้องเนาะ เพื่อจะเอาไปเสี่ยงดวงเสี่ยงโชคกันเนาะครับเนาะ ก็มาเบิ่งนำกันเนาะ เด่น 3 ตัวมา 1 ตัวเนาะพี่น้องเด้อ สำหรับเด่นเนาะ งวดวันที่ 24 เนาะ ให้เด่นไปที่เด่นตัวแรกเด้อพี่น้อง 3 4 5 เด่นตัวแรกเนาะ 3 กับ 4 แต่ว่าบ่าวมักเนาะ ก็คือ 4 แล้วก็ 5 เนาะพี่น้องเนาะ 3 คือตัวรองเนาะครับเนาะ เพราะฉะนั้นก็เอามาจับคู่นำกันเนาะพี่น้อง จับคู่เลยพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ 46 47 48 56 57 58 3 ตัวรองเนาะพี่น้อง 36 37 38 สำหรับเด่นก็เด่น 4 กับ 5 เด้อพี่น้องเด้อ นี่ เด่น 4 กับ 5 เนาะ มาเบิ่งชุด 3 ตัวเนาะพี่น้องเนาะ 3 ตัวเม็ดเดียวเนาะพี่น้อง 3 ตัว 3 ตัว 047 แล้วก็ 057 อันนี้คือชุด 3 ตัวเนาะพี่น้องเนาะ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ